보시면 돼요. 아 힘들어. 내가 찍게. 이걸로 할까요? 네. 할게요. 아까 연습 때 다 써버려가지고. 괜찮아 괜찮아. 뭐 초보가? 누구 폰이에요? 이거 하연이까. 아 나이스 하윤이. 어이. 유성이 발목 안 어 좋아. 나이스. 나이스. 하윤 나이스. 이거 3쿼터인가 4쿼터인가? 4쿼터 아니야? 역시 중랑 강백구. 아 우리 점수를 안 적고 있네. 저기 센터 보면서 봤는데. 그래? 어디서 본 거 같은데. 3점. 나이스 하윤이 나이스. 10점 차로만 10점 차로만. 와 까비. 하윤 나이스. 아니 기다려볼 맛이 세이니까 봐줘요. 세이니까 봐줘요. 유성이 발목 괜찮나? 그러니까 인상이 형 밑밥이었다. 그러니까. 근데 저 밥 먹고 온 거 아니에요? 어? 일부러 밥 먹고 온 거 아니에요? 형이 아까 난 상관없는데. 아니 너 먹고 왔다며. 엄마랑. 어. 붕어빵 먹고 왔다. 아니야. 인상이 가는데 어떡하지? 이거 괜히 말했냐 그런. 윤상이 먹겠지 뭐. 아 이렇게 오늘은 농구보다 구경하고 싶네요. 아니 여유로움이 아주 지리가 한번 갔다 온 사람 같은데. 반대로 걸어줘. 아 까비. 우진이 형 수비 나이스. 뭐야 거기 계셨어요? 안에 계신 줄 알고.
아 나이스 1.1이죠. 비행 나이스 방금? 2점. 우리 잘 들어갈 점이야. 아 그래? 아 1점이다. 슛. 오. 아 까비 해요 해요. 이점 하나 까비야 까비야 까비 까비. 사커야 사커.